เอาสบายดีเด้อพี่น้องเด้อ สวัสดีทุกผู้ทุกคน พากันเป็นบ้า เพียงพากันมาคอมเมนต์เว้าให้ลูกกูอีกแล้วบัดนี้ รู้ทั้งรู้อยู่ว่ามันเป็นแนวใด บ่มีแนวเว้าแล้วกะ กูกะเบิ่งแล้วได้คลิปเมื่อคืนนี่ คลิปกินข้าวเมื่อคืนนี่ แล้วกะคำเว้าคำจามีแต่มึงกับกู ก็มีแต่มึงกับกู กูสิเว้าแบบนี้แหละ รับบ่ได้ก็บ่ต้องรับ คำพูดคำจามีแต่มึงกับกูว่าซั่น กูสิเว้าดีเฉพาะคนเว้าดีนำกู กูบอกไว้ให้ซะเด้อ เมื่อวานนี่วันศีลวันพระเด้พี่น้อง พากันเข้ามาเว้าให้ลูกข่อย ที่บ้านแถวบ้านกูนะ เขาเรียกว่าอีเด็ก เด็กปัญญาอ่อน เด็กบ่เต็ม อ้าว มึงฮู้อยู่แล้ว มึงสิเว้าเฮ็ดหยังล่ะ ปัญญาอ่อน มึงบ่ได้มาหาเลี้ยงซอยกูได้ล่ะ ไม่ยอมรับความเป็นจริง อ้าว กูบ่ยอมรับหม่องใด หม่องใดกูบ่ยอมรับบ่ อีสันดาน ฮะ แถวบ้านมึงก็แล้วแต่เอิ้นแหละ ฮู้อยู่แก่ใจ มันบ่อึดดอก แถวบ้านมึงก็บ่อึดคือกัน เด็กน้อยแบบนี้ฮะ แฮงหลาย มึงก็ยอมรับแน่ แถวบ้านมึงน่ะก็ได้ มีคือกัน มีเบิดทั่วโลก ว่าให้ลูกข่อยก้าวร้าว ว่าซั่น มันก้าวร้าวหม่องใด หม่องใดมันก้าวร้าว มันเฮ็ดอีหยัง สูจั่งว่าลูกกูก้าวร้าว ซั่นว่ามันผิดวัด อัน มันบ่ได้ดังใจ มันเล็กน้อยๆ ว่า ไม่เคยเห็นเด็กเก่า คนเป็นหมู่กันในเฟซในไลน์เด้พี่น้องเอ้ย มาเว้า หมู่บ่ได้เฮ็ดหยังให้โต พามาเว้าใส่เฮา พ่อก็สวบอย่างเดียว บ้านมึงบ่เอิ้นกินน่ะ สวบน่ะ บ้านมึงบ่ อีสันดาน มึงบ่อยากเป็นหมู่ มึงก็เลิก ยกเลิกเลย กูเห็นคอมเมนต์เว้าให้กูนี่หลายเทื่อแล้ว กูอดบ่ได้แล้ว ไอ้พวกเป็นหมู่ในเฟซในไลน์นี่แหละสำคัญพี่น้อง เกิดมาไม่เคยเห็นเด็กก้าวร้าว โอ้ย มึงไปหาเบิ่งแหน่ มึงเห็นโพด มึงทำตาบ่เห็นน่ะ เสียงกะแหบเด้อพี่น้อง บ่ค่อยสบาย หวัดลงคอ เอาพาลูกไปหาหมอสิ ต้องไปรักษาสิ อาการหนักมากแล้ว กูว่าสูนั่นเป็นผู้ใหญ่อาการหนักกว่าเด็กน้อย สูนั่น สูนั่นอาการหนักกว่าเด็กน้อยอีก กูเบิ่งคักแล้ว เด็กน้อยมันไปเฮ็ดผิดสังให้สู สูจั่งสิมาเว้า ลูกก็ลูกกู มันสิปัญญาอ่อน กูก็เลี้ยง จะเลี้ยงจนโตแล้วสูให้กูไปปล่อยวัดบ่ ฮะ ให้กูไปปล่อยวัดติ เว้ามาในแฮงเสียงแหบพี่น้องเอ้ย บ่เลี้ยงเฮ็ดได้ลูก สูสิให้กูเฮ็ดอะไร ถ้าเอาไปโรงเรียนก็รู้อยู่แล้วแม่ว่า ใช่ไหมลูก เป็นแบบนี้ถึงไม่กล้าอายคนเขา ทำไมกูสิบ่กล้า กูบ่อยากเอาไปน่ะ เอาไปก็ไปก่อกวนนะ ไปราวีสันดานหมาสูนะ ไปวุ่นวายทางโรงเรียนเขา ขนาดกูมาอยู่นี่ สูยังตามมาราวีกู สูสิมาตามฮอดไสกะดอกกะเดี้ยแท้ คือบ่อยู่ไผอยู่มันเด้อ พวกสันดานหมา สันดานควายทั้งหลายนี่ แหน่ ให้กูเว้าหล่อนหลายเด้อบาดนี้ ทั้งตัวเมียตัวผัวว่าไลฟ์สดด่า โอ้ย ด่าผัวกูบักตัวเมีย บักหน้าตัวเมีย อ่ะ บักที่มันไลฟ์สดนะมึงนะ มันแม่นหยัง มันมีหีหรือมีควายอะ บักกูไลฟ์สดนำสูนั่น ออกมาด่าครอบครัวกูนั่น บ่หน้าตัวเมียบ่แบบนั้นฮะ ทำเป็นมาเว้ากฎหมายให้ฟังอยู่หั่นแหละ อันบักกฎหน้ากฎหมายใหญ่ โอ้ ขี้เดียดบักกฎหมายใหญ่เด้เนาะ นักการเมืองใหญ่ พวกนักกฎหมายใหญ่ ออกมานั่งด่าชาวบ้านเขา เป็นอย่างนั้นเป็นอย่างนี้ เว้ารูปแบบกฎหมายให้ฟัง อันนั้นอันนี้ โอ้ย อันบักตัวบ่หน้าตัวเมียบ่ อันบักพี่สังอันนั้นหั่น อันแหกตาปากออกมาน่ะ เวียกบ่มีงานมาด่าเด็กน้อย มาด่าลูกคนอื่นเขา ความรู้สึกสูมันเป็นอะไร สูจั่งอยากคิดด่าเด็กน้อย สูจั่งอยากเว้า เด็กน้อยเป็นเอ๋อเป็นบ้าในโลกใบนี้มันหลายแท้ ว่าให้ลูกกูก้าวร้าวอีก ก้าวร้าวก็ซ่างแหละลูกกู มันสิเฮ็ดหยังก็เรื่องของกูแหละลูกกู มันไปก้าวร้าวใส่หนังหน้าสูน่ะ สูสิมาเว้าเฮ็ดหยังล่ะ ทำไมไม่ไปหางานทำ อย่าบอกนะว่าไปหาขอข้าวเขากิน ว่าซั่นพี่น้อง คอมเมนต์ หาขอข้าวเขากินว่ะ กะข้าวมันเบิด พ่อมันก็แล่นไปซื้อ หม่องค่ำนี่ ร้านค้าใกล้ๆ สิไปขอข้าวไผ คือมาของ่ายขอดายแท้ ข้าวกูเป็นกระสอบ กูบ่ได้มา เออ ว่าแนวใดซะ ลืมเบิ่งว่าข้าวเบิด กินตั้งแต่มื้อเว็น มื้อวานเว็นนี่ ก็เบิดมื้อบ่ได้กินข้าวก็เท่านั้นแหละ กินข้าวนั่น มื้อๆ ก็บ่ได้มานั่งสวบข้าวปานนั้นดอก พ่อไปซื้อเอาดิ เออ ไปซื้อร้านค้า แต่ป้าคืนนั้นคงไม่คิดว่าไปหาขอข้าวแถวข้างบ้าน แถวข้างห้องกิน ทำไมไม่หางานทำ โอ้ย ส่ำซื้อข้าวก็มีปัญญาอยู่ดอก มันจะมาเว้าไปทั่วที่ทั่วแดนนะ นับมื้อเนาะ กูบอกหลายเทื่อแล้วเด้ เรื่องงานเรื่องการน่ะ ให้สู้ละหาให้กูแหน่ นี่ว่าไปหาขอข้าวกินปานนี้มึงว่ะ ก็สิขอแหละ คันบ่แน่นะ มื้อหน้าไป บ่มีเงินนะ แม่นแหละ บ้านเมือง เว้าง่ายๆ ซะ เว้าตัดแบบนี้ซะไป ทำไมไม่ไปหางานทำ เดี๋ยวสิยกมาขานี่ เขายังเว้าใส่อยู่ คนเฮากัน เว้าให้เด็กน้อยเป็นที่หนึ่ง มันเป็นแถวบ้านกูเขาเรียกเด็กเอ๋อ เด็กปัญญาอ่อน บ้านกูก็เอิ้นคือกัน บ่ได้ว่าแต่บ้านมึงดอก บ้านกูก็เอิ้นคือกัน แต่เขาบ่เอิ้น เพราะเขารักษาน้ำใจพ่อแม่เขา คำว่า มึงเข้าใจบ่มารยาทน่ะ คำว่ามารยาทในสังคมอ่ะ ถ้าเกิดลูกมึงเป็นบ้าน่ะ คนอื่นไปว่า เอ้ย อีนี่ลูกมึงไม่เต็มนี่หว่า ลูกมึงเป็นบ้า เด็กไม่ปกติ มึงความรู้สึกมึงสิเป็นอะไร คนน่ะเขารู้ เออ แต่เขาไม่พูด เพราะเขารักษาน้ำใจกัน มึงสิเรียนมาหยัง สิเรียนหนังสือ กูถามแหน่ มา เออ เรียนมาหยัง คำว่ามารยาทในสังคมน่ะ มึงมีบ่ คำว่ามารยาทน่ะ หรือมึงบ่มี เออ กล้าเว้าแต่คอมเมนต์ในช่องเขานี่แหละ ลองต่อหน้าไปว่า มึงมาว่าลูกกูต่อหน้า กูสิโดดถีบหน้ามึงน่ะ เออ มึงก็ลองมาว่าเบิ่งน่ะ เออ มึงสิเอิ้นแถว เดี๋ยวก็แล้วแต่แม่มึงสิเอิ้นแล้ว กูสอนมึงไปจัง ลูกเขาปัญญาอ่อน เป็นเอ๋อ มึงสิมีสิทธิ์หยังไปเว้า มึงเว้านะแม่ในโรงเรียนพิเศษนะ ในประเทศไทยนะเต็มอยู่ เออ มึงกล้าบ่ มึงย่างไป เอ้ย ลูกเจ้าปัญญาอ่อน เอ้ย ลูกเจ้าเอ๋อ คือเรียนโรงเรียนแบบนี้ ไปได้ไหม มึงกล้าเว้าบ่ เออ เขาก็อยู่ในสังคมของเขา ถึงเขาจะเป็นอันนี้ เขาก็เด็กน้อยอยู่ในสังคมของเขา เด็กน้อยปกติเขาก็อยู่ในสังคมเด็กปกติ ซั่นเขาสิมีโรงเรียนอันนั้น มีเกรดนั่นเกรดนี่บ่ แต่ละโรงเรียน เออ เขาสิมีการแข่งขันกันบ่ เออ เขาก็ต้องแยก เออ เด็กพิการก็อยู่ส่วนพิการ เด็กออทิสติกก็เด็กอยู่ในออทิสติก เออ เขาแยกแยะกันก็คือกับโรงพยาบาลบ้า โรงพยาบาลปกตินั่นแหละ ขนาดคนบ้า เขาเจ้าก็ยังเฮ็ดฮอดโรงพยาบาลคือมารักษาเพิ่น เออ มาบำบัดเพิ่น จิตเวช เออ แต่เขาก็ยังแยกกัน จิตใจพวกนี้นี่แย่ เออ พวกกันเขาเจ้าเป็นบ้า ซั่นเขาสิเฮ็ดแยก แยก แยกบ่ แต่ละหม่องแต่ละบ่อน เออ อันนี้คนบ้า นี่คนบ่บ้าเด้อ อันนี้ อันนี้เด็กน้อย อันโรงเรียนเต็ม เด็กน้อยโรงเรียนบ่เต็ม เขาเอาแยกออกมาเบิด อันเด็กน้อยพิการย่างบ่ได้ ขากุดขาขาด อันนี้ แต่ก็เว้าได้ สมองปกติ อันนี้คือคนพิการในร่างกาย อันนี้ แล้วลูกเขา อันนี้ค่ะ เขาเรียกพิการทางสมอง น้องมะนาวนั่น สมอง เออ พัฒนาช้า แต่เขาก็ไม่เดือดร้อนไผ แต่เขาคันได้ถึงขั้นว่าเป็นบ้า เออ เขายังรู้ยังหมด แต่ว่าเพียงแค่ว่าเขาพัฒนาการช้า อาการหนักขึ้นทุกวัน เออ พ่อแม่ไม่ยอมรับ ว่าซั่น ต่อให้อาการมันหนัก พ่อแม่บ่ยอมรับ ถ้าพ่อแม่บ่มีเงินก็บ่สามารถเฮ็ดหยังได้ กูสิบอกไว้ให้ซะเด้อ เออ ถึงสิยอมรับบ่ยอมรับ ถ้าบ่มีเงินก็บ่สามารถไปรักษาได้ เออ รู้ไว้ซะ คนบ่มีเงินก็คือบ่มี คนบ่มีสิมาบังคับให้มี มันเป็นไปบ่ได้ เออ ลูกกู กูว่ามันปกติอยู่นะ เออ เขามันเว้าได้แล้วก็ว่ามันนั่น ว่ามันบ่ปกติ มันหนักขึ้นทุกวัน ว่าซั่นนะ กูว่าสู้หั้นหนักขึ้นทุกวัน หาเว้าให้เด็กน้อย หีหมอยหีหงอกกันละ หาเว้าให้เด็กน้อย ถ้าเด็กน้อยต่อเด็กน้อยเว้าใส่กัน กูบ่ได้ว่านะ อ่ะ อีนี่ผีบ้า อีนี่ปัญญาอ่อน มึงมาแม่กูสิตีมึง แบบนี้ค่ะ เออ เขาเอิ้นเด็กน้อยนะหั่น อันส่ำผู้เฒ่าแล้วเว้าให้เด็กน้อยนะหั่น ผู้เฒ่าใกล้โลงๆ นะหั่น เออ มันบ่แม่นแบบนั้นหั่น ถ้าเอฟซีบอกว่าพอเถอะมนเอ้ย พอเถอะ เลิกตอบโต้ได้แล้ว ก็บอกพวกมันหั่น เซาเฮ้ย เซามาเว้าใส่ครอบครัวข่อยสิ ข่อยสิเลิกลองเบิ่ง เออ คือบ่เห็นเลิกซะ คือหาพากันหากินเบิดบ้านเบิดเมือง บ่ว่าทางเพจ เพจปลอมๆ พวกมึงน่ะ ทำเป็นสร้างเพจมุกดาหาร ผู้เฮ็ดให้จังหวัดเขาเสื่อมเสีย เออ เพจเขาเฮ็ดเขาก็เกี่ยวกับวัฒนธรรมบ้านเมือง สถานที่ท่องเที่ยวแนะนำ เออ หม่องหั่นหม่องนี่เด้อ จังหวัดอันนี้มีหม่องสวยงาม มีท่องเที่ยว มีสถานที่ท่องเที่ยวกี่แห่งกี่แห่ง บ่แม่นเขาสิมาเฮ็ดแบบสูเฮ็ดน่ะ โว้ย ไปนะแม่ สูก็ไปหาเอานะแม่ เอาคนมุกดาหารมารวมกัน ผู้ใดซั่วๆ นะ มารวมกันนะแม่ บัดสิมาเฮ็ดแต่ครอบครัวกูบัดนี้ เฮ้ย กูไปเฮ็ดอีสังใส่สูน่ะ เฮ็ดในจังหวัดเขาเสื่อมเสีย จังหวัดเขาสวยงาม ธรรมชาติมากมาย มันไปเฮ็ดแบบนั้น โอ้ย ดีตายเลยพวกมึงเฮ็ดแบบนั้น เอาส่ำนี่แหละพี่น้องเอ้ย ข้าอยากเว้า